أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات فأخرجنا به ثمرات مختلفا ألوانها. ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. لِيُوَفِّيَهُمْ أُجُورَهُمْ وَيَزِيدَهُم مِّن فَضْلِهِ. إِنَّهُ غَفُورٌ شَكُورٌ. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ހުރީ އެންމެހާ މީސްތަކުންނަށް ހިދާޔަތެއް ކަމުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި ގަދަ ކީރިތިވަންތަ މާތް ﷲ އަށް. ސަލާމާއި ޞަލަވާތްލެއްވުން އެދި ދުޢާ ކުރަނީ، މީސްތަކުންނަށް ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތައް އުނގަންނާދެއްވާ، އޭގެ މާނަ ބަޔާންކޮށްދެއްވުމަށް ފޮނުއްވުނު މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި، ރިވެތި ގޮތުގަ އެބޭކަލުންނަށް ތަބާވީ އެންމެހާ މީސްތަކުން ޝާމިލް ކުރަން. މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އިސް ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަވާ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނާ ބެލެނިވެރިން، އަދި ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ފެށުމުގެ ގޮތުން މި ބާއްވާ ޚާއްޞަ ޖަލްސާ ތި އެންމެހާ ބޭފުޅުންނަށް މަރްޙަބާ ދަންނަވަން. މި އުފާވެރި ޖަލްސާ ތިޔަ ބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނީ އަޅުގަނޑު ފަރީހާ ޢަބްދުލް ފައްތާޙް. މި ޖަލްސާ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ އެއްވަނަ ދަރިވަރު އާޔަން އަޙްމަދު އިނާން. ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ފެށިގެން ދާއިރު، ޤުރުއާން ކިޔެވުމަށް ދިވެހިން ދޭ އަހައްމިއްޔަތުގެ ސަބަބުން، ކީރިތި ޤުރުއާން ރިވެތި ގޮތުގަ ތިލާވަތު ކުރުމުގެ ހުނަރާ ޤާބިލްކަން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުއިން ފެނިގެން ދާކަމީ އެއްވެސް ބޭފުޅަކު ދެބަސްވާނޭ ކަމެއް ނޫން. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ، ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯ ރިޕޯޓް ދައްކާލުން. ބައްލަވާލައްވާ. ދިވެހިރާއްޖޭގެ ގައުމީ ފެންވަރެއްގަ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ފުރަތަމަ ފަހަރަށް ތައާރަފްކުރެވި، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ނަމުގަ 1401 ވަނަ އަހަރު މުޙައްރަމް މަހުގެ ފުރަތަމަ ދުވަހު މި މުބާރާތް ބޭއްވިފައިވޭ. އެއީ އޭރު ސަރުކާރުން އުފެއްދެވި މަޢުހަދު ދިރާސާތިލް އިސްލާމިއްޔާ ވުޖޫދަށް އައުމާ ގުޅިގެން. ސަރުކާރުން މަޢުހަދު އުފެއްދެވީ ދިވެހިރާއްޖޭގެ އިސްލާމީ ޝަޚްޞިއްޔަތު ހަރުދަނާ ކުރައްވާ، ދީނުގެ ޢިލްމު މި ދީބުގެ އެކި ކަންކޮޅުތަކުގަ ފެތުރުއްވުމުގެ މާތް މަޤްޞަދުގަ. އެ ދުވަސްވަރުގެ ޙާލަތަށް ބަލާއިރު، ތަޖުވީދުގެ ހަމަތަކާ އެއްގޮތަށް ރީތިކޮށް ޤުރުއާން ކިޔަވަން ދަންނަ މާ ގިނަ ބަޔަކު ނެތް. ބައިނަލްއަޤްވާމީ މުބާރާތެއްގަ ދިވެހިރާއްޖެ ތަމްސީލް ކުރާން ފޮނުވާން އެކަށީގެންވާ ދިވެއްސަކު ނެތް. އެހެންކަމުން ކޮންމެ ދިވެއްސަކީ ޤުރުއާން ކިޔަވަން ދަންނަ މީހަކަށް ހެދުމަށްޓަކާ، އެކި ގިންތިތަކަށާ ފަންތިތަކަށް އަމާޒުކޮށްގެން، މަޢުހަދު ދިރާސާތިލް އިސްލާމިއްޔާއިން އެކި ޕްރޮގްރާމްތައް ރާއްވަވާ ހިންގަން ފެށި. ކީރިތި ޤުރުއާން ހިތުދަސްކޮށްދިނުމަށާ ރީތިކޮށް ޤުރުއާން ކިޔަވާން ދަސްކޮށްދިނުމަށްޓަކާ މި ޕްރޮގްރާމްތައް މާލެއާ އަތޮޅުތަކުގަ ކުރިއަށް ގެންދެވުނު. ކޮންމެ ދިވެއްސަކީ ހެޔޮކޮށް ޤުރުއާން ކިޔަވަން ދަންނަ މީހަކަށް ހެދުމަށްޓަކާ ހިންގުނު ތަފާތު ޕްރޮގްރާމްތަކުގެ ހަގީގީ އަމާޒަށް ވާސިލްވުމަށްޓަކާ ކުރި ދަތުރުގެ އެއް މިސްރާބަކަށްވީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް ގައުމީ ފެންވަރުގަ ތައާރަފް ކުރެވިގެން ދިޔުން. 1981 ވަނަ އަހަރު މި މުބާރާތް މަޢުހަދު ދިރާސާތިލް އިސްލާމިއްޔާއިން ބާއްވަން ފެއްޓެވީ ވަރަށް އާދައިގެ ގޮތެއްގަ ނަމަވެސް އޭގެ ނަތީޖާ ވަރަށް ފޮނި. ރާއްޖޭގަ މިއަދު ތިއްބެވި އެންމެ މަޝްހޫރު ޤާރީންނަކީ މި މުބާރާތުން އޭރު ރަން ވަނަތައް ހާސިލް ކުރި ދަރިވަރުންކަން ފާހަގަކުރަން. މި މުބާރާތް 1984 ވަނަ އަހަރާ ހަމަޔަށް މަޢުހަދު ދިރާސާތިލް އިސްލާމިއްޔާއިން ކުރިއަށް ގެންދެވި. 1984 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހު އިސްލާމީ މަރުކަޒު ހުޅުވުމާ ގުޅިގެން، 1985 ވަނަ އަހަރުން ފެށިގެން މި މަސްއޫލިއްޔަތު ސަރުކާރުން އިސްލާމީ މަރުކަޒާ ހަވާލުކުރެއްވި. އަދި 1996 ވަނަ އަހަރުގެ ނޮވެމްބަރު 6ގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ އެންމެ މަތީ މަޖިލީސްގެ ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ މަޖިލީހެއް އުފައްދަވާ، އެ މަޖިލީހަށް ދީނީ ކަންކަން ހިންގެވުމުގެ ފުރިހަމަ އިޚްތިޔާރާ ބާރު ދެއްވި ހިސާބުން، މި މުބާރާތުގެ ހުރިހާ ކަމެއް އިންތިޒާމް ކުރައްވާ، ރާއްވަވާ، ހިންގަވަމުން ގެންދެވީ އެ މަޖިލީހުގެ ބެއްލެވުމުގެ ދަށުން. އެ މަޖިލީހުގެ ބެއްލެވުމުގެ ދަށުން 23 އަހަރު ޤުރުއާން ކިޔެވުމުގެ ގައުމީ މުބާރާތް ބޭއްވިފައިވޭ. 2008 ވަނަ އަހަރު މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް އަލުން އުފައްދަވާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ އެންމެ މަތީ މަޖިލީހުން ކުރައްވަމުން ގެންދެވި ހުރިހާ މަސައްކަތެއް އެ މިނިސްޓްރީއާ ހަވާލުކުރެވުނު. މި ބަދަލާއެކު 2009 ވަނަ އަހަރު ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒާ މި މުބާރާތް ރާވާ ހިންގުން ހަވާލުކުރެވުނު. އެއީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ނިންމެވި މުހިއްމު ނިންމުމެއްކަން ފާހަގަކުރަން. ސަބަބަކީ ހިޖުރީ ސަނަތުން 1421 ވަނަ އަހަރުގެ ރަމްޟާން މަހުގެ 27، މީލާދީ ސަނަތުން 2000 ވަނަ އަހަރު ޑިސެމްބަރު މަހުގެ 22ގަ ސަރުކާރުން މި މަރުކަޒު އުފެއްދެވީ ޤުރުއާނަށް ޚިދްމަތްކުރާ އެންމެ އިސް މުއައްސަސާގެ ގޮތުގަ ކަމަށްވާތީ. އިސްލާމީ މަރުކަޒު ހުޅުވުނީއްސުރެ އެ މަރުކަޒުގެ ޖަލްސާ ކުރާ މާލަމުގަ ބާއްވަމުން އައި މި މުބާރާތް މިފަހަރު ބޭއްވޭނީ ސަލްމާން ރަސްގެފާނު މިސްކިތުގެ ކޮންފަރެންސް ހޯލާ އޮޑިޓޯރިއަމްގަ. އެހެން އަހަރުތަކާ ޚިލާފަށް މި އަހަރުގެ މުބާރާތް ބާއްވާނީ މުޅި މުބާރާތް އަލުން މަރުކާ ކުރެވިގެންކަން ފާހަގަކުރަން. އެހެންކަމުން މުބާރާތުގެ ވަނަވަނައަށް އަންނަ ފަރާތްތަކަށް ދެވޭ އިނާމާ، ހަނދާނީ ފިލަޔާ އައްޑަނައަށް ވެސް ވާނީ ވަރަށް ބޮޑު ބަދަލުތަކެއް ގެނެވިފަ. އަދުގެ ސަރުކާރުން ދިވެހިންގެ ހިތްތަކުގަ ކީރިތި ޤުރުއާން ކިޔެވުމަށް ލޯބި ޖެއްސުމާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމާ، ޙަދީޘް ޢިލްމާ، ޢަރަބި ބަސް އުނގަންނައިދިނުމުގެ އިތުރަށް، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމާ، ބައިނަލްއަޤްވާމީ ޤުރުއާން މުބާރާތްތަކުގަ ވާދަކުރާނޭ ދިވެހި ދަރީން އުފެއްދެވުމަށް 17 ނޮވެމްބަރު 2023ގަ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒާ ހަވާލުކުރައްވާފައިވީ ހިނދު، އެ މަޤްޞަދު ޙާޞިލް ކުރެއްވުމަށްޓަކާ ވަރަށް ހަލުވިކަމާއެކު މި މަސައްކަތް ކުރަމުންދާކަން މި ފުރުޞަތުގަ ފާހަގަކުރަން. އަދި ޒަމާނުއްސުރެ ބާއްވަމުން އަންނަ މި މުބާރާތުގެ ސިލްސިލާގެ ރަންހާރުގެ ތެރެއަށް މިރޭ މި މަހާލެވެނީ މި މުބާރާތުގެ 36 ވަނަ ބޮޅު. ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ގަވާއިދު އެކުލަވާލެވިފައިވަނީ، މުބާރާތުގެ އެންމެހާ ކަންކަން ރާވާ ހިންގުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު އެކުލަވާލާފައިވާ ސްޓިއަރިން ކޮމިޓީއަކުން. އެހެންކަމުން މި މަރުކަޒުން މި މުބާރާތުގެ އެންމެހާ ކަންތައްތައް ރާވާ އިންތިޒާމްކޮށް ތަންފީޒު ކުރަމުން ގެންދިޔައީ ސްޓިއަރިން ކޮމިޓީގެ ނިންމުންތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީންކަން ފާހަގަކޮށްލަން. މިއަހަރުގެ މި މުބާރާތުގަ 128 މުއައްސަސާއަކުން 1029 ދަރިވަރުން ބައިވެރިވެފައިވޭ. އެއީ ބަލައިގެން ކިޔެވުމުގެ ގޮފީގަ ބައިވެރިވާ 599 ބައިވެރިންނާ، ނުބަލާ ކިޔެވުމުގެ ގޮފީގަ ބައިވެރިވާ 415 ބައިވެރިންނާ، ޙާފިޒުންގެ ބައިގަ ބައިވެރިވާ 15 ބައިވެރިން. މިއަހަރުގެ މި މުބާރާތް ހުޅުވާލެވިފައިވަނީ އަތޮޅު ކައުންސިލްތަކަށާ، ސިޓީ ސްކޫލްތަކަށާ، ޤުރުއާން ކްލާސްތަކުގެ އިތުރަށް ޙާފިޒުންނަށް ބައިވެރިވެވޭ ގޮތަށް. އެހެންކަމުން ސިޓީ ސްކޫލްތަކުގެ ގޮތުގަ 53 ސްކޫލަކުންނާ، 18 އަތޮޅު ކައުންސިލަކުން މުބާރާތުގަ ބައިވެރިވެފައިވޭ. މި މުބާރާތަށް އިންސާފު ކުރުމަށްޓަކާ ފަނޑިޔާރުންގެ ދެ ޕެނަލެއް އެކުލެވިފައިވޭ. އެއީ ބަލައިގެން ކިޔެވުމުގެ ބަޔަށް އިންސާފު ކުރުމަށްޓަކާ ކަނޑައަޅާފައިވާ ތިން ފަނޑިޔާރުންގެ ޕެނަލަކާ، ނުބަލާ ކިޔެވުމުގެ ގޮފީގެ ބަޔަށް އިންސާފު ކުރުމަށްޓަކާ ކަނޑައަޅާފައިވާ ތިން ބޭފުޅުންގެ ޕެނަލެއް. މީގެ އިތުރުން ކޮންމެ ބަޔަކަށް ރިޒާވް ފަނޑިޔާރެއްގެ ގޮތުގަ ބޭފުޅަކު ކަނޑައެޅިފައިވޭ. މި މުބާރާތް ވުޖޫދަށް އައި ދުވަހުން ފެށިގެން ފަނޑުވުމެއް ނެތި މިއަދާ ހަމަޔަށް ކުރިއަށް ގެންދިޔުމުގެ ހެޔޮ ތައުފީޤު ދެއްވި ކަމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ދިވެހި ސަރުކާރުން ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަށް އަބަދުވެސް ދެއްވަމުން ގެންދަވާ ޚާއްޞަ އަހައްމިއްޔަތަށްޓަކާ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، އެމަނިކުފާނުގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފަށާ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އަދި މި މުހިއްމު މަސައްކަތުގަ ވަރުބަލިކަމެއް ނެތި، ﷲ ގެ ވަޖުހުފުޅު އަދާގެން މަސައްކަތް ކުރެއްވި އެންމެހާ އިސްވެރީންނާ، އެބޭފުޅުންގެ އިރުޝާދުގެ މަތިން ފޫހިކަމެއް ނެތި އެހީތެރިވެދެއްވި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ މުވައްޒަފުން، އޭގެ ތެރެއިން ވެސް ޚާއްޞަކޮށް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މުވައްޒަފުންނާ، އަދި މުބާރާތުގެ އެކި ކަންކަމުގަ އެހީތެރިވެދެއްވާ ދަރުމަވެރީންނާ، މަދަދުގާރުންނަށް ﷲ ގެ ރުއްސެވުމާ ބަރަކާތް ލެއްވުން އެދި ދުޢާ ކުރަން. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ އެކި ކަންކަމަށް ސްޕޮންސަރ ދެއްވި ފަރާތްތަކަށް ވެދެއްވި ދީލަތި އެހީތެރިކަމަށްޓަކާ، އެ މުއައްސަސާގެ ވެރީންނާ މުވައްޒަފުންނަށް ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މީގެ އިތުރަށް މި މުބާރާތުގެ ޚާއްޞަ ވަނަތަކަށް އިނާމު ހުށައެޅުއްވި ފަރާތްތައްވެސް މި ޝުކުރުގަ ޝާމިލް ކުރަން. އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރި ދުޢާއަކީ އަބަދުވެސް މި މުބާރާތަށް ކުރިއެރުމާ ފަހިކަމާ ފާގަތިކަން މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ދިވެހިރާއްޖެއަކީ ކީރިތި ޤުރުއާނަށް އަހުލުވެރި، އަދި ކީރިތި ޤުރުއާނާ އެއްގޮތަށް ޢަމަލުކުރާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ދިވެހިންގެ ރާއްޖެއެއް ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ދިވެހިރާއްޖެ އާދެ، އަޅުގަނޑުމެންނަށް ދެންމެ ފެނިގެން އެދިޔަ ރިޕޯޓުން ހާމަވެގެން އެދިޔައީ، މި މުބާރާތުގެ ތާރީޚާ، މުބާރާތް އެކި ދުވަސްވަރު މަތިން ތަރުތީބު ވަމުން އައި ގޮތާ، މުބާރާތުގެ ހައިބަތު. ހަމަ ގައިމުވެސް މިފަދަ މުބާރާތެއް ފެށިގެން ދާނީ އެތައް ބައެއްގެ ރޭވުންތެރިކަމާ މިންނެތް މަސައްކަތުން. ދެން އޮންނާނީ މަރުޙަބާއާއި ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރުގެ ނާއިބް ރައީސް. ދެން އޮންނާނީ މަރުޙަބާއާއި ޝުކުރު ދެންނެވުމުގެ ގޮތުން ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބް އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ސްޓިއަރިން ކޮމިޓީގެ ރައީސާ އަލްއުސްތާޒާ ޙައްވާ ލަތީފް. އަލްއުސްތާޒާ ޙައްވާ ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ޙަފްލާގެ ޝަރަފްވެރި މެހުމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ޢިއްޒަތްތެރި ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، ދައުލަތުގެ ވަޒީރުން، މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ، މަސްޖިދު މުޙައްމަދު ސުލްޠާންގެ އިސް އިމާމް، ފަޟީލަތުއްޝައިޚް މުޙައްމަދު ލަތީފް، ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރުން، ޑެޕިއުޓީ މިނިސްޓަރުން، ވުޒާރާގެ އެންމެހާ އިސްވެރިން. މުބާރާތުގެ ފަނޑިޔާރުން، މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ވަރުބަލިކަމެއް ފޫހިކަމެއް ނެތި މި ބުރަ މަސައްކަތުގަ ވަރަށް ގިނަ ދުވަސް ވަންދެން މަސައްކަތް ކުރަމުން ގެންދާ މިނިސްޓްރީގެ އެންމެހާ ލޮބުވެތި މުވައްޒަފުން. ޖަލްސާ ދުރާ ގާތުން ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ކީރިތި ޤުރުއާނަކީ ﷲގެ ކަލާމްފުޅު. އެންމެ ހެޔޮ ބަހަކީ ﷲގެ ބަސްފުޅު. ކީރިތި ޤުރުއާނަކީ މުއުމިނުންގެ ދުސްތޫރު، ތަޤްވާވެރިންގެ ރޫޙާނީ ޣިޒާ، ޢާލަމްތަކުގެ ހިދާޔަތް، އަދި އަޅުތަކުން އުޅެންވީ ގޮތުގެ އިލާހީ ޤާނޫނު. ކީރިތި ޤުރުއާނަކީ މުސްލިމުންގެ ހިތާ ފުރާނައިގެ ޟަމީރުގެ ކާނާވެސްމެ. އާދެ، ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް، އަދި ކިޔަވާދިނުމަކީ ވެސް އަޅުކަމެއް. މާތް ﷲ ރުއްސުންލެއްވި ޢުސްމާނުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ. އެކަލޭގެފާނު ވިދާޅުވޭ، خيركم من، ޢުސްމާނުގެފާނުގެ ކިބައިން ރިވާވެގެންވޭ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި ބަސްފުޅެއް މިއީ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ޙަދީޘް ކުރައްވާ މި ބަސްފުޅުގެ ޝަރަޙަޔަށް ބަލާލާއިރު ވިދާޅުވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހަކީ ޤުރުއާން އުނގެނި އަދި ޤުރުއާން އުނގަންނައިދޭ މީހުންނޭ. ޤުރުއާން ޢިލްމު ލިބިއްޖެ ކޮންމެ މީހަކީ ދުނިޔަވީ ޙަޔާތުގެ ކާމިޔާބު ލިބިގެންވާ މީހެއް. ދުނިޔަވީ ޙަޔާތުގެ ބާއްޖަވެރި މުވާޠިނެއް. ހަމައެހެންމެ ޤުރުއާނުން އެކަހެރިވެއްޖެ މީހާ އެއީ މުޖްތަމަޢުން ބާކީވެގެންވާ މީހެއް. ހަމައެހެންމެ އެ މީހަކީ އުޚްރަވީ ޙަޔާތުގެ އެއްވެސް ފޮނި މީރުކަމެއް ލިބޭނެ މީހެއް ނޫން. އާދެ، މުސްލިމެއްގެ ޢަޤީދާ ބަލިކަށިވެއްޖެނަމަ، އީމާންކަމުގެ ފޮނި މޭވާގެ ރަހައިން އެމީހަކު މަޙްރޫމްވެގެންދޭ. އެފަދަ މީހާ އުޅެން ޖެހޭނީ އަބަދުވެސް އުދާސްކަންމަތީގަ. ޢަޤީދާ ވަރުގަދަކޮށް އަޅުކަމުގެ ޙަޤީޤީ ރާޙަތާ ލައްޒަތު އިޙްސާސް ކުރެވޭނީ ﷲ ގެ މަގަށް އިންސާނާ ރުޖޫޢަވެގެން. ﷲ ގެ މަގަށް ރުޖޫޢަވުމަށް އޮތް އެންމެ ތަނަވަސް މަގަކީ ކީރިތި ޤުރުއާނުގެ މަގު. ކީރިތި ޤުރުއާން ކިޔެވުމާ، އަޑުއެހުމާ، މުދާރަސާ ކުރުމަށްވުރެ އިންސާނާގެ ނަފްސަށް، އިންސާނާގެ ހިތަށް ހިތްހަމަޖެހުން ލިއްބައިދޭނެ އެހެން އެއްވެސް ކަމެއް ނެތް. ﷲ ވަޙީކުރައްވަނީ، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب. އާދެ، އެއުރެންނީ އީމާންވި މީހުންނޭ. އަދި ﷲ ހަނދުމަކުރުމުން އެއުރެންގެ ހިތްތަކަށް ހަމަޖެހޭ މީހުންނޭ. ހިތްތައް ހަމަޖެހެނީ ﷲ ހަނދުމަކުރުމުން ނޫން ހެއްޔޭ؟ އާދެ، އެންމެ ހެޔޮ، އެންމެ މާތް ޛިކުރަކީ ކީރިތި ޤުރުއާން. ކީރިތި ޤުރުއާނުގަ އީމާންކަމާ، ވަޢުދާ، ވަޢީދުގެ ބަސްފުޅުތަކާ، ޙުކުމްތަކާ، އިސްވެ ގޮސްފައިވާ މީހުންގެ ޚަބަރުތަކާ، އަދަބާ، އަޚްލާޤާ، މިފަދަ ކިތަންމެ ވާހަކަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އެހެންކަމުން، ޤުރުއާން ޙިފްޒުކުރުމާ، ރީތި ރާގު ރާގަށް ކިޔަވަން ދަސްކުރާ މީހާ މިއަދު ވިސްނާލަން ޖެހޭ، ވިސްނާލަން އެބަ ޖެހޭ، ޤުރުއާނަކީ ހަމައެކަނި ކިޔަވާފަ ދޫކޮށްލަން ހެޔޮވާވަރުގެ ކަމެއް ނޫންކަން. ޤުރުއާން މުދާރަސާ ކުރަންޖެހޭ، ކިޔަވާ ހިނދު ހެޔޮ ވިސްނުމާ އެކު ވިސްނާ ތަދައްބުރު ކުރަން ޖެހޭ. ޤުރުއާނުގެ އަޚްލާޤު ނަފްސުގަ ހަރުލައްވަން ޖެހޭ. އެކަމަށް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ. ޤުރުއާން ދިރާސާ ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ޢިބާދާތުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ 130 އާޔަތުގަ ބަޔާން ކުރައްވާފައިވާ އިރު، އަޚްލާޤުގެ ވާހަކަ ކީރިތި ޤުރުއާނުގަ 1504 އާޔަތުގަ ބަޔާން ކުރައްވާ، ކީރިތި ﷲ އެކަލާނގެ އަޅުތަކުންނަށް ވަޞިއްޔަތް ކުރައްވާ، އިންޒާރު އިރުޝާދު ދެއްވާ، މި ފަދަ މާތް އަޚްލާޤު އަޅުގަނޑުމެންގެ ހިތުގަ އަށަގެންނެވުމަކީ މިއަދު އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެންވީމަ ޢިބާދާތާ އަޚްލާޤާ މި ދެ ކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލާ އިރު އަޅުގަނޑުމެންނަށް އެނގެނީ 11 ގުނަ ބަރުވެގެން އެބަދޭ އަޚްލާޤަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފައިވާ އަހައްމިއްޔަތު. އެހެންވީމަ މިއަދު ޤުރުއާން ހަމައެކަނި ހިތުދަސް ކުރުމަކީ އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ޤުރުއާން ތިލާވަތުކޮށް، ރީތި ރާގު ރާގަށް ޤުރުއާން ކިޔުމަކީ ވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އިންސާނާޔަށް، އިންސާނާގެ ހިތަށް ލައްޒަތު ލިއްބައިދޭ ކަމެއް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ހަނދާންކޮށްލަން އެބަޖެހޭ. ވަރަށް ބޮޑަށް އެއާ ދޭތެރޭގަ ފިކުރު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވާ ނިންމާލުމަށްފަހުގަ މި ލިބޭ ލައްޒަތުގެ ފޮނި މީރުކަން އަދި އެޔަށްވުރެ ބޮޑަށް ފުޅާވެގެން އެބަ ދާކަން، އަދި އޭގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް އެޔަށްވުރެ ބޮޑަށް އިޙްސާސް ކުރެވިގެން ދާނެކަން މި ޤުރުއާން މުދާރަސާކޮށް، ޤުރުއާނުގެ މީހަކަށް ނުވަތަ ޤުރުއާނުގެ އަޚްލާޤުގެ ވެރިޔަކަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވެއްޖެނަމަ. އެހެންވީމަ، އަޅުގަނޑު މިއަދު ތިޔަބޭފުޅުންނަށް ޚާއްޞަކޮށް ޤުރުއާނަށް ލޯބި ހުރި ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑުމެންނަށް މި މަޙްފިލުން މި ފެންނަނީ. ހަމަ އަޅުގަނޑަށް ދަންނަވާލަން ކެރިދާނެ ޤުރުއާނުގެ އަހުލުވެރިން. އެހެންވީމަ، އަޅުގަނޑު މިއަދު ތިބޭފުޅުންނާ އެކީގަ މިތަނުގަ މި މަޙްފިލްގަ ވާހަކަދައްކަމުން ދާއިރު ހިތަށް އަރަނީ، އަޅުގަނޑުމެން މިހާރަށް ވުރެ އިތުރަށް ޤުރުއާންގެ ތިލާވަތު ކުރުމާ، ޙިފްޒު ކުރުމާ، މި ކަންކަމާ އެކުއެކީގަ މިއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެން އެބަޖެހޭ ޤުރުއާނުގެ އަޚްލާޤު އަޅުގަނޑުމެންގެ ނަފްސުތަކުގަ ހަރުލައްވަން. ކޮބާތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އިސްކަމެއް އަޚްލާޤަށް ދެއްވާފަ މިވާ ސަބަބަކީ؟ އެއާ ދޭތެރޭގަ އަޅުގަނޑުމެން އިށީނދެ ތިބެ ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. ހުރިހާ ދާއިރާއަކަށް ބެލިކަމުގައި ވެސް އަޚްލާޤު އޭގެ ތެރެއިން އެބަ ވަދޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، މުސްލިމަކު މުސްލިމަކަށް، ފުރިހަމަ މުސްލިމަކަށް ނުވާނެ ޢަޤީދާޔާ، އިސްލާމީ ޝަރީޢަތާ، ރިވެތި އަޚްލާޤު އެމީހެއްގެ ކިބާގަ ހަރުލައިގެން ނޫނީ. އެހެންވީމަ، އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހެނީ، ކިތަންމެ މޮޅު މީހެއްވެސް، ކިތަންމެ މޮޅު ފާހެއް އޮތްކަމުގަ ވެސް، އޭނާގެ ކިބާގަ މި މަތިވެރި އަޚްލާޤު، ކީރިތި ޤުރުއާނުން ބަޔާންކޮށްދޭ މި އަޚްލާޤު އޭނާގެ ކިބާގަ ނެތްކަމަށް ވަންޏާ، އޭނާ އެއްވެސް މީހަކަށް ނުވާނެކަން. އަދި އުޚްރަވީ ޙަޔާތުގަވެސް އޭނާއަކީ ކާމިޔާބު މީހަކަށް ނުވާނެކަން. އާދެ، ޢިއްޒަތްތެރި ނާއިބް، މަނިކުފާނު މި ރަސްމިއްޔާތުގައި ބައިވެރިވަޑައިގެންނެވުމަކީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށް، ދަރިވަރުންނަށް، އެ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް، އަޅުގަނޑުމެން ވުޒާރާގެ އެންމެހާ މުވައްޒަފުންނަށް ލިބުނު ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް، ވަރަށް ބޮޑު އުފަލެއް. އެކަމަށްޓަކާ މަނިކުފާނަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނަންފުޅުގަޔާ، ވުޒާރާގެ އިސްވެރިންނާ އެންމެހާ މުވައްޒަފުންގެ ނަމުގަ، އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރްޙަބާ ދަންނަވާ، އަދި ޝުކުރުގެ ޖިޒީތައް ބަރުތީލަކުރާ. ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، ދައުލަތުގެ ވަޒީރުންގެ ކިބާގަ ދީނަށް ލޯބިކުރެއްވުމާ، ދީނީ ރޫޙު ފެނުމަކީ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އަމާންކަމެއް، ހިތްހަމަޖެހުމެއް. މި މާތް ދީނީ މަޙްފިލް ހުޅުވުމުގެ މި މަތިވެރި ރަސްމިއްޔާތުގަ ތިޔަ އިއްޒަތްތެރި ވަޒީރުން ބައިވެރިވަޑައިގެން ދެއްވި ކަމަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި މޭޔަރ، މަނިކުފާނު އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ކަންތައްތަކަށް ދެއްވާ އަހައްމިޔަތާ ސަމާލުކަމަކީ އަޅުގަނޑުމެން މުޅި ވުޒާރާ އެކަމަކަށް ފަޚުރުވެރިވެ އަދި ޝުކުރުވެރިވާ ކަމެއް. މިރޭގެ މި ޙަފްލާއިން ވެސް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދިޔައީ މަނިކުފާނު މި ވުޒާރާއަށް ދެއްވާ އަހައްމިޔަތު، ޚާއްޞަކޮށް ދީނީ ކަންތައްތަކަށް ޤުރުއާނާ ބެހޭ ޢިލްމަށް ދެއްވާ ސަމާލުކަން. އެކަމަށްޓަކާ މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑުމެންގެ މިނިސްޓާގެ ނަންފުޅުގަޔާ އަދި ވުޒާރާގެ ހުރިހާ އެންމެންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ލޮބުވެތި ވަޒީރު، މަނިކުފާނު މި ގައުމުގަ މިވާ އަޚްލާގީ ފޭރާން، ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ބޮޑު ބައެއް އަޚްލާގީ ފޭރާން މިވަނީ ވީދި ގޮސްފަ. މި ކަން ފާހަގަ ކުރައްވާ، އިޙްސާސް ކުރައްވާ، މި ފޭރާން އަލުން ފައްސަވާ، ޖަރީ ކުރެއްވުމަށްޓަކާ މަނިކުފާނު ތިޔަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތް އެންމެ ގާތުން ދެކޭ އެއްބަޔަކީ އަޅުގަނޑުމެން މުވައްޒަފުން. އަޅުގަނޑުމެން ހިތަށް އަރާ މަނިކުފާނުގެ މަސައްކަތްޕުޅުގަ ބަރަކާތް ލެއްވުން އެކަނި އެދި ދުޢާ ކުރުމުގެ އިތުރުން އޭގެ އެއްކަލަ ބުނާ ހިއްސާދާރަކަށް އަޅުގަނޑުމެން ކޮންމެ މީހަކު ވުމަކީ އަޅުގަނޑުމެންނަށް ލިބޭ ޝަރަފެކޭ. އެ މަސައްކަތުގަ އަޅުގަނޑުމެން އަބަދު ދެމި ތިބޭ ނަމުވެ. އެއީ ކިތަންމެ ބަރު، ކިތަންމެ ބުރަ މަސައްކަތެއް ކަމުގަ ވިޔަސް. އެހެންމަ މަނިކުފާނު ތި ކުރައްވާ މަސައްކަތް ގައުމު އިސްލާހު ކުރެއްވުމަށް، ޚާއްޞަކޮށް ކީރިތި ޤުރުއާންގެ ޢިލްމު ފެތުރުއްވުމަށާ، މީހުންގެ ހިތްތަކުގަ، ރައްޔިތުންގެ ހިތްތަކުގަ އެ ލޯބި އުފެއްދެވުމަށް ތި ކުރައްވާ މަސައްކަތްޕުޅުގަ މާތް ﷲ ބަރަކާތް ލައްވާށި. ހަމައެއާއެކުއެކީ އަޅުގަނޑުމެން ވުޒާރާގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ މަނިކުފާނަށް އިޚްލާޞްތެރި ޝުކުރެއް މިރޭ ރައްދުކުރަން. މުބާރާތުގެ ބައިވެރިން. ތިޔަ ބައިވެރިން ނުލާ މި މުބާރާތަކީ އެއްވެސް މުބާރާތަކަށް ނުވާނެ. ފުރިހަމަ މުބާރާތަކަށް ނުވާނެ. މުބާރާތުގެ ބައިވެރިން ނެތިވި އެޔަކަށް މުބާރާތެކޭ ވެސް ނުކިޔާނެ. ތިޔަ ހުރިހާ ބައިވެރިން، ޚާއްޞަކޮށް ސްކޫލްތަކުންނާ، ދަރިވަރުންނާ، ޖަމިއްޔާތަކުންނާ، މުއައްސަސާތަކުންނާ، ސިޓީ ކައުންސިލްތަކުންނާ، މި ހުރިހާ ފަރާތްތަކުން މި ދެއްވި ތަރުހީބަކީ އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރާ ކަމެއް. ޚާއްޞަކޮށް މި މުބާރާތް މިއޮތީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ އެއްކަލަ ބުނާހެން ޑިމާންޑަށް ވުރެ ވެސް ބޮޑަށް އިތުރު ކުރަން ޖެހިފަ. މިހާރު އަޅުގަނޑުމެން އެބަ އެނގޭ މި މުބާރާތް އަދި މިއަށްވުރެސް ފުޅާ ކުރަން ޖެހޭކަން. އެހެންނަމަވެސް ވަސީލަތްތައް މިވަނީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ތާށިވެފަ. އަޅުގަނޑުމެންގެ މިނިސްޓްރީގެ ޖާގަޔާ މުވައްޒަފުންނާ މިކަންކަން އަދި މިއަށްވުރެ ފުޅާ ކުރެވިގެން މިއަށްވުރެ މި މުބާރާތް ވެސް ފުޅާ ކުރެވޭނެ. އެހެންވީމާ، އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ ހުރި ވަރުން އަޅުގަނޑުމެން މިފަހަރު މި ފުރުސަތު ހުޅުވާލުމާ އެކީގަ 128 މުއައްސަސާއަކުން 1000އަށް ވުރެ ގިނަ ބައިވެރިން ބައިވެރިވަޑައިގެންނެވިކަމީ އެއީ އަޅުގަނޑުމެން މި މުބާރާތުގަ ތިޔަ ބޭފުޅުންގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް ފާހަގަކުރާ ކަމެއް. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވަން. އާދެ، ކޮންމެ ކަމެއް ވެސް ނިމިގެން ދާއިރު، ޚާއްޞަކޮށް މިފަދަ ބޮޑު މުބާރާތެއް، މުޅި ރާއްޖެ ކަވަރ ކުރެވޭ ގޮތަށް ކުރިއަށްދާ މިފަދަ ބޮޑު މުބާރާތެއްގަ ވަރަށް ގިނަ ބައެއްގެ، ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކުލެވިފައިވޭ. މިހެން ޖަލްސާ ނިމިގެން ދާއިރު އަޅުގަނޑުމެންނަށް މި ފެންނަ ކަމެއް ނޫން މީގެ ތެރެއިން ފެނިގެންދާ، މިދެންނެވި މަސައްކަތްތަކެއް ކުރެވިގެން ދަނީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް. އެހެންމާ އެ ހުރިހާ މަސައްކަތުގަ ރެޔާ ދުވާލު ހޭލާ ތިބެގެން މި ހުރިހާ މަސައްކަތް ކުރެއްވި މުވައްޒަފުންގެ އެ މަސައްކަތުގެ އަގު އަޅުގަނޑުމެން އެބަ ވަޒަން ކުރަން. އެކަމަށްޓަކާ ތިޔަ ހުރިހާ މުވައްޒަފުންނަށް މި ފުރުސަތުގަ ޝުކުރު ތަޢުރީފް ޙައްޤު. އެހެންވީމާ، ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އާދެ، މުބާރާތް ކިތަންމެ ބަޔަކު ބައިވެރިވި ކަމުގަ ވިޔަސް، އެ މުބާރާތް ނިމިގެނެއް ނުދާނެ. އަދި އެ މުބާރާތުގެ ނަތީޖާ ވެސް އަޅުގަނޑުމެންނަކަށް ފެނިގެން ނުދާނެ، އެ މުބާރާތަށް އިންސާފު ކުރައްވާނެ ބަޔަކު އަޅުގަނޑުމެންނަށް ނުލިބިއްޖެނަމަ. އަޅުގަނޑުމެން ހަމަ ވަރަށް ކުއްލި ގޮތަކަށް ދަންނަވާލި ދަންނަވާލުމަށް އަޅުގަނޑުމެންގެ މި ބޮޑު މުބާރާތް ޖަޖުކުރެއްވުމަށް އާއެކޭ ވިދާޅުވި ހުރިހާ ބޭފުޅުންނަށް، އަށް ޖަޖުންނަށް ނުވަތަ އަށް ފަނޑިޔާރުންނަށް މިނިސްޓްރީގެ ނަމުގަ، އަދި ގުރުއާނާ ބެހޭ މަރުކަޒުގެ ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ތިޔަ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. އާދެ، ވަރަށް ގިނަ ފަރާތެއްގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުގަނޑު ދެންނެވިން ކުރިން ވެސް މީގެ ތެރޭގަ ހިމެނިގެން ހިނގައްޖެ. ހަމައެއާ އެކުއެކީގަ އަޅުގަނޑު ދަންނަވާނީ މި ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން މި ކުރަނީ، އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރުމުގެ ޤާބިލްކަމާ، ހުނަރާ، ފަންނާ މި ހުރިހާ ކަމެއް ދައުލަތުން ފަހިކޮށްދީގެން. އަޅުގަނޑުމެންނަށް ފެންނާނެ މިއަދުގެ ސަރުކާރުން، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނުގެ މެނިފެސްޓޯ ހުޅުވާލެއްވިއިރުގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޤުރުއާނަށް އިސްލާމީ ކަންތައްތަކަށް ދެއްވާ ސަމާލުކަމުގެ ބޮޑުކަން. އެކަމަށްޓަކާ އެމަނިކުފާނަށް އަޅުގަނޑުމެންގެ ޝުކުރު، ހައްގު ޝުކުރު އަދާކުރަން އެބަޖެހޭ. އަދި ހަމައެއާއެކީގަ އެމަނިކުފާނު ކީރިތި ޤުރުއާނަށް ދެއްވާ އަހައްމިޔަތުކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހުރިހާ ދިމާޔަކުން. ވަކި ދިމާއެއް ނޫން. ހުރިހާ ދިމާޔަކުން އެމަނިކުފާނު އިސްލާމީ ކަންތައްތަކަށް ދެއްވާ އަހައްމިޔަތު މިދަނީ ފެންނަމުން. އަދި ޚާއްޞަކޮށް މިނިސްޓްރީގެ މި ކަންތައްތައް، ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ކަންތައްތަކާ، ދީނީ ކަންތައްތައް ފަތުރާ އާލާކޮށް ދިރުވުމަށްޓަކާ އެމަނިކުފާނު ދެއްވާ އިރުޝާދާ ބަހައްޓަވާ މުހިއްމު ކަމަށްޓަކާ އެމަނިކުފާނަށް އަޅުގަނޑުގެ ހިތުގެ އެންމެ އިޚްލާޞްތެރި ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު މި ރޭގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ނާއިބް ވަޒީރު. ދެން އޮންނާނީ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ފަރާތުން ވާހަކަ ދެއްކުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވާނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް، އައްޝޭޚް ޢަބްދުﷲ ސައުދާން. އައްޝޭޚް ޢަބްދުﷲ ސައުދާން. الحمد لله الكريم المنان الذي أكرمنا بالقرآن، والصلاة والسلام على من قال: اقرءوا القرآن فإنه يأتي يوم القيامة شفيعا لأصحابه، صلى الله عليه وعلى آله وأصحابه أجمعين. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ މަރުކަޒުގެ އިސް އިމާމް އައްޝޭޚް މުޙައްމަދު ލަޠީފް، ދައުލަތުގެ އިއްޒަތްތެރި ވަޒީރުން، މާލޭ ސިޓީ ކައުންސިލްގެ މޭޔަރ، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާތުގެ ސްޓޭޓް މިނިސްޓަރުންނާއި ނާއިބުން، ދައުލަތުގެ އިސްވެރިންނާއި މުއައްސަސާތަކުގެ އިސްވެރިން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ގައުމީ މުބާރާތް އިންސާފު ކުރައްވަން ހުރިހާ ފަނޑިޔާރުން، މިނިސްޓްރީއާއި މަރުކަޒުގެ އިދާރީ އަދި ފަންނީ އެންމެހާ މުވައްޒަފުން، އަދި މި މުބާރާތް އެބަޔަކަށް ޚާއްޞަ ކުރެވިގެންވާ މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށް، އެބޭފުޅުންގެ ފަރާތުން ބައިވެރިވެފައިވާ އޮފިޝަލުންނާ ބެލެނިވެރިންނަށް މި މުބާރާތް ފެށުމުގެ ގޮތުން އަޅުގަނޑު އިސްލާމީ ސަލާމުން ސަލާމް ރައްދުކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި މުބާރާތަކީ ގައުމީ ފެންވަރުގަ ބޭއްވޭ އެންމެ ބޮޑު މުބާރާތްތަކުގެ ތެރެއިން އެންމެ މުހިއްމު މުބާރާތް. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ގައުމީ މުބާރާތް. ﷲގެ ކަލާމްފުޅު ތިލާވަތު ކުރުމުގެ މުބާރާތް. އިންސާނުން ޚަލްޤު ކުރައްވާ، އިންސާނުން އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް އެފޮތެއްގާ ބަޔާން ކުރައްވާފާވާ ފޮތް ކިޔަވާ، މުރާޖާކޮށް، މުޠާލިޢާކޮށް، މުދާރަސާ ކުރުމުގެ މުބާރާތް. މި މުބާރާތާ ބެހޭ ގޮތުން ވަރަށް ތަފްޞީލީ މަޢުލޫމާތު ތިބޭފުޅުން ބެއްލެވި ވީޑިއޯގަޔާ އަދި އަޅުގަނޑުމެންގެ ޑެޕިއުޓީ މިނިސްޓަރުގެ ވާހަކަފުޅުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދެއްވާފި. އެހެންކަމުން އަޅުގަނޑު މިތާގަ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ދައުރަކީ ކޮބާކަން ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލެވޭތޯ ބަލާނަން. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒަކީ ކީރިތި ޤުރުއާން ތަޖުވީދުގެ މަގުން ރީތިކޮށް ކިޔަވަން ދަސްކޮށްދިނުމާ، ކީރިތި ޤުރުއާން ހިތްދަސްކުރުމުގެ މަސައްކަތް ކުރުމަށް ކަނޑައެޅިގެން އުފައްދާފައިވާ ގައުމީ މަރުކަޒެއް. އެގޮތުން ގިރާއަތު ލެވެލް އެކަކުން ފެށިގެން ޑިޕްލޮމާޔާ ހަމަޔަށް މި މަރުކަޒުގަ ކީރިތި ޤުރުއާން ކިޔަވާދެވޭ. މީގެ އިތުރުން ކީރިތި ޤުރުއާނަށް އަހުލުވެރިކުރުމުގެ ގޮތުން މިސްކިތްތަކުގަ ކިޔަވާ ދިނުމާ، ކީރިތި ޤުރުއާނު ހިތްދަސްކުރުމާ ހިފްޒުކުރުމުގެ ކްލާސްތަކެއް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ކުރިއަށްގެންދޭ. މިއަހަރު ފެށުނީއްސުރެން މި ޖޫން މަހުގެ ނިޔަލަށް 11 ކުދިން ވަނީ ކީރިތި ޤުރުއާން އެއްކޮށް ހިތްދަސްކޮށް ނިންމާފަ. އެއީ 2022 ވަނަ އަހަރު، މުޅި އަހަރު ތެރޭގަ ކީރިތި ޤުރުއާން ހިފްޒުކުރި ކުދިންގެ އަދަދާ އެއްވަރު މިންވަރެއް. ހަމަ އެހެންމެ މި ވަގުތު ދެ ދަރިވަރުން މިހާރު ވެސް ދަނީ ކީރިތި ޤުރުއާން ހިފްޒު ކޮމެޓީއަށް ކިޔާދެމުން، އަދި ހަތަރު ދަރިވަރަކު މިހާރު ވަނީ ކޮމެޓީއަށް ކިޔާދިނުމަށްޓަކާ ތައްޔާރުވެފަ. މީގެ އިތުރުން މުރާޖާ ކުލާހުގަ މިހާރު ވެސް 13 ދަރިވަރަކު ވަނީ މުރާޖާ ކުރަމުން ތައްޔާރުވަމުން ދަނީ ކޮމެޓީއަށް ކިޔާދޭން. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ހިފްޒު ކޮމެޓީތައް އައްޑޫ ސިޓީގަޔާ، ފުވައްމުލަކު ސިޓީގަ އަދި މާލޭގެ ދެތަނެއްގަ ގާއިމް ކުރެވިފައިވާއިރު، މިފަހަރު އަޅުގަނޑުމެންގެ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ޙާފިޒުން އިމްތިޙާނު ކުރުމުގެ އުސޫލަށް ގެންނެވި ބަދަލާ ގުޅިގެން، ހިފްޒުކޮށް މި ކޮމެޓީތަކަށް ކިޔާދެވޭނެ މަގު ވަނީ ފަހިކޮށްދެއްވާފަ. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ގޮފިތަކުގަ އުޅޭ ދަރިވަރުންނާ އެކިއެކި ޤުރުއާން ކުލާސްތަކުން ދަސްކުރާ ދަރިވަރުން މި ކޮމެޓީތަކަށް ކިޔާދިނުމުގަ އިތުރު މުރާޖަޢާ ކުލާހަކަށް ދާން ނުޖެހި ފަސޭހަކަމާއެކީގަ މި ކޮމެޓީތަކަށް ކިޔާދެވޭނެ މަގު ފަހިވަނީ ކޮށްދެއްވާފަ. މިކަމުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ އަދި ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ ނަމުގަ ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ ޝުކުރު އަދާކުރަން. ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒަކީ ކީރިތި ޤުރުއާން ދަސްކޮށްދިނުމުގެ އިތުރުން، ޤުރުއާން މުދައްރިސުންނާ، އިމާމުންނާ، ޖަމާޢަތްތެރިންގެ ކޯސްތައް ރާވާ ހިންގާ މަރުކަޒެއް. އެގޮތުން މިހާތަނަށް މިއަހަރުގެ ތެރޭގަ ފަސް ސަރަހައްދެއްގަ ޖަމާޢަތްތެރިންގެ ކޯސް ހިންގި 100އަށް ވުރެން ގިނަ ބައިވެރިންނަށް ވަނީ ސަނަދު ދެވިފަ. އަދި މީގެ އިތުރުން އަށް ސަރަހައްދެއްގަ މި ޕްރޮގްރާމް ހިންގާ ދިނުމަށް ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒަށް ވަނީ އެދިފަ. މި ސަރަހައްދުތަކުގަ މި ޕްރޮގްރާމްތައް މިއަހަރު ތެރޭގަ އިންޝާﷲ ކުރިއަށް ދާނެ. އިމާމުން ތާޒާކުރުމުގެ ޕްރޮގްރާމެއް މިއަހަރު ވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ކުރިއަށް ގެންގޮއްސަ، ޖޫނިއާ އިމާމުންގެ ޕްރޮގްރާމްތައް ހިންގުމާ، ޖޫނިއާ ޚަތީބުންގެ ޕްރޮގްރާމްތައް މިހާރު ވަނީ ފަރުމާ ކުރެވިފަ. އަދި މިސްކިތްތަކުގެ އިމާމުންގެ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ފެންވަރު ރަނގަޅު ކުރުމުގެ ޕްރޮގްރާމެއް މިއަހަރު ތެރޭގަ ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުން ކުރިއަށް ގެންދާނެ. މި މަރުކަޒުގަ 800އަށް ވުރެން ގިނަ ދަރިވަރުން ކިޔަވަމުންދާއިރު، ގައުމީ އަދި ބައިނަލްއަޤްވާމީ މުބާރާތްތަކުގަ މީގެ ތެރެއިން ދަރިވަރުން ވަނީ ބައިވެރިވެ އެކި ފަހަރުގެ މަތީން ރަން ވަނަތައް ހާސިލްކޮށްފަ. އެހެންކަމުން، ކީރިތި ޤުރުއާނާ ބެހޭ ގައުމީ މަރުކަޒުގެ މަޤްޞަދަކީ، ޤުރުއާނުގެ ދާއިރާއިން ތަޢުލީމާއި، ތަރުބިއްޔަތާއި، އިތުރުން ތަމްރީނާއި ބިނާކުރަނިވި އަދި އިސްލާމް ދީނަށް ލޯބިކުރާ މުޖްތަމަޢެއް ނެރުން. އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމު. އަޅުގަނޑުމެންގެ ދަޢުވަތު ޤަބޫލުކޮށް، ނާއިބު ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް ވަޑައިގަތުމަކީ، ދިވެހި ދައުލަތުން އިސްލާމް ދީނާ ކީރިތި ޤުރުއާން ކުރިއެރުމަށްޓަކާ ދެއްވާފައިވާ އަހައްމިއްޔަތު ހާމަވެގެންދާ ކަމެއް. އަދި ހަމަ މި ފުރުޞަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް ކުރައްވާ މަސައްކަތްޕުޅުގަ ދިވެހިންގެ ހިތްތަކުގަ އިސްލާމީ ރޫޙު ދިރުވާ އާލާކުރުވަން އެމަނިކުފާނު ކުރައްވާ އިޚްލާޞްތެރި މަސައްކަތްޕުޅަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މިފަހަރު ކުރިއަށް މިދާ 36 ވަނަ ޤައުމީ ޤުރުއާން ކިޔެވުމުގެ މުބާރާތް، މި މުބާރާތުގަ ބައިވެރިވި އެންމެހާ ބައިވެރިންނަށް ރަން ވަނަތަކެއް ލިބިގެން ދިޔުން، އަދި ދަރިވަރުންގެ މެދުގަ ބިނާކުރަނިވި ވާދަވެރިކަން އުފެދުމާ، ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާގެ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް މާތްވެގެންވާ އިސްލާމް ދީނަށް ލޯބިކުރާ ހެޔޮލަފާ ޖީލެއް ބިނާވެގެން ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށްދެއްވުން. އަޅުގަނޑުމެން އެންމެންނަކީ ކީރިތި ޤުރުއާން ކިޔަވާ އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ޤުރުއާނުގެ އަހުލުވެރިން ކަމުގަ ލައްވާށި. آمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. އާދެ، އަޅުގަނޑުމެންގެ ތެރޭގަ ކީރިތި ޤުރުއާން ތަޖުވީދުގެ ހަމަތަކާ އެއްގޮތަށް އަޑުއަހާލަން ފަސޭހަ ރީތި ރާގުތަކުގަ ތަފާތު ހުނަރުތަކާއެކު ކިޔަވާ ވިދާޅުވާ ގިނަ ބޭފުޅުން ސަރުކާރުގެ މަތީ މަޤާމްތަކުގަ ވެސް ތިއްބެވި ކަމީ ނުހަނު އުފާކުރާ ކަމެއް. އެ ބޭފުޅުންނަކީ ވެސް މި މުބާރާތުގެ ތެރެއިން މަތީ ދަރަޖަތައް ހާސިލް ކުރައްވާފާ ތިއްބެވި ބޭފުޅުން. އޭގެ ތެރެއިން ވެސް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލަން ޖެހެނީ މިހާރުގެ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނަންފުޅު. މި ޖަލްސާގަ ދެން އޮންނާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ވާހަކަފުޅު ދެއްކެވުން. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. މިރޭގެ މި އުފާވެރި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަޠީފް، މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ ވަޒީރުންގެ މަޖިލީހުގެ އެކުވެރި ޢިއްޒަތްތެރި މެމްބަރުން، އަދި މި ޙަފްލާގަ ބައިވެރިވަޑައިގަންނަވާ ސަރުކާރުގެ އެކިއެކި ވުޒާރާތައް، އެކިއެކި މުއައްސަސާތަކުގެ އިސްވެރިން، ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ބައިވެރިން، ލޮބުވެތި ބެލެނިވެރިން، މި ޖަލްސާ ދުރާ ގާތުން އައްސަވާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ޢިއްޒަތްތެރި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިރޭ މި ފިޔަވަޅުމަތީގެ ހުއްޓިހުރެ ތިޔަބޭފުޅުންނާ މުޚާޠަބުކޮށް ދެތިން ބަހެއް ދަންނަވާލުމަކީ އަޅުގަނޑަށް ލިބޭ ވަރަށްވެސް ބޮޑު އުފަލެއް. ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ތާރީޚާ ބެހޭ ގޮތުން މިރޭ މިތަނުގަ ވީޑިއޯއަކުން އަޅުގަނޑުމެންނަށް މަޢުލޫމާތުތަކެއް ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑު ވަރަށް ހިތުގެ އަޑިން ޤަބޫލުކުރާ ގޮތަކީ، ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތެއް ދިވެހިރާއްޖޭގެ ފެށިގެން ދިޔުމަކީ އެއީ، މި ދާއިރާއަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދިން ކަމެކޭ. އެހެންކަމުން މި ފުރުޞަތުގަ މި މުބާރާތް ތައުސީސްކޮށްދެއްވި ކުރީގެ ސަރުކާރު، ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމްގެ ސަރުކާރު، އެކަމަށްޓަކާ އެމަނިކުފާނުގެ ނަންފުޅު ފާހަގަކޮށް، މިރޭ އެމަނިކުފާނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް އަޅުގަނޑު ރައްދުކުރަން. އަޅުގަނޑުމެންނަކީ މި މުބާރާތުގެ ތެރެއިން ބޮޑެތިވެ ތިބި މީހުން. މި މުބާރާތުގެ ބައިވެރިންގެ ގޮތުގަ، ފަހުން މުބާރާތުގެ ފަނޑިޔާރުންގެ ގޮތުގަ ވެސް މަސައްކަތް ކުރެވުމުގެ ތައުފީޤު ލިބުނު. އަދި ފަހުން ވަޒީރު ކަމުގެ ގޮތުން މި މުބާރާތް ވިލަރެސް ކުރުމުގެ މަސައްކަތުގެ ތެރޭގަ އުޅެން ޖެހުނު. އަޅުގަނޑު ދަންނަވާނީ މި މުބާރާތަށް ޓަކާ އަޅުގަނޑުމެން ފަޚުރުވެރިވަމޭ. މި މުބާރާތަކީ އޭގެ ޒާތުގަ މަދްރަސާއެއް. މީހުން ނުވަތަ ދަރިވަރުން ބިނާކުރި މަދްރަސާއެއް. އަޅުގަނޑުމެން ހަނދާން އެބަހުރި މުދައްރިސުން އަޅުގަނޑުމެންނަށް ތަމްރީން ދިނުމަށްޓަކާ މިސްކިތްތަކަށް ގެންގޮސްގެން އެތައް ވަގުތެއް މިކަމަށްޓަކާ ހޭދަކުރި. އެއްވެސް އަގެއް ނުނަގާ ހެޔޮހިތުން ކުރި މަސައްކަތުގެ ތެރެއިން އުފެދިފަ ތިބި ދަރިވަރުން ރާއްޖޭގެ ވަރަށް ގިނަ. އެއްވެސް އުޖޫރައެއް ނެތި ކުރެވުނު މަސައްކަތް. އެ ހުރިހާ މަސައްކަތްތަކެއް ކުރެއްވި އިއްޒަތްތެރި ބޭފުޅުން މުދައްރިސުންނަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދުވެސް އަޅުގަނޑުމެން މުސްކުޅިވެ ބޮލުގަ ނުރަޖަހާ ގަޔަށް ބާރު ދެރަވެފަ މިތިބި ތިބުމުގަ އަޅުގަނޑުމެން އޭރުގަ ކިޔަވާދެއްވި އުސްތާޒު މިއަދުވެސް ފެންނަނީ ވަރަށް ޒުވާންކޮށް. އަޅުގަނޑު ހިތަށް އަރާ އެއީ ވެދާނެ ކީރިތި ޤުރުއާނަށް ޚިދުމަތް ކުރުމުގެ ތެރޭގަ އެބޭފުޅުން އުޅުއްވާތީވެ، އެބޭފުޅުންގެ ޒުވާންކަން މާތް ﷲ ޙިމާޔަތްކޮށްދެއްވީ ކަމުގަ. އެހެން ނުވާ މި ސަބަބެއް ވެސް ނެތް. ﷲ ޢައްޒަ ވަޖައްލަ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ ވަނީ، كتاب أنزلناه إليك مبارك ليدبروا آياته وليتذكر أولو الألباب. ﷲ މި ޤުރުއާން ބާވާލެއްވީ ބަރަކާތްތެރި ފޮތެއްގެ ގޮތުގައި. އެހެންވީމަ މި ޤުރުއާން ކިޔަވާ މީހުންނާ، އެ ޤުރުއާން ކިޔަވައިދޭ މީހުންނަށް ﷲ ގެ ޙަޟްރަތުން ކިހާ މަތިވެރި ތަނަވަސް ރަޙްމަތެއް އޮންނާނެތޯ؟ ޝައްކެއް ވެސް ނެތް. އޮންނާނެ. ޝައްކެއް ވެސް ނެތް އޮންނާނެ. އެހެންވީމަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް 30 ހަ އަހަރު ވަންދެން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވާރުތަވެގެން އައިސްފަ މިއޮތީ ވަރަށް ވަރުގަދަ ބޮޑު މަދްރަސާއެއްގެ ގޮތުގަ. މީގެ ތެރެއިން އުފަންވެފަ ކިޔަވާ ތަމްރީނު ލިބިފަ ތިބި ދަރިވަރުން މިއަދު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ ދިވެހިރާއްޖެ ތަމްސީލް ކުރަމުން އެބަ ގެންދަވާ ޤުރުއާން މުބާރާތްތަކުގެ ތެރޭ، ޤުރުއާން މުބާރާތްތަކުން. އެހެންވީމަ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ ކުރިއަށް އޮތް ޖީލުތަކަށް މި މުބާރާތް ވަރުގަދަ ކަމާއެކު ފޯރުކޮށްދިނުމަށް. އަދި މި މުބާރާތް މިހާރު ހިނގަމުން މިދާ ގޮތް މީ އެންމެ ރަނގަޅު ގޮތްތޯ ބަލާ ދިރާސާ ވެސް ކުރަން އެބަ ޖެހޭ. އެންމެ ރަނގަޅު ގޮތަކަށްތޯ މިހާރު މި މުބާރާތް މި ދަނީ. މީ ޤައުމީ ފެންވަރުގަ ހިންގޭ ރާއްޖޭގެ އެންމެ ބޮޑު މުބާރާތް ކަމަށް ވާތީވެ. 1000 އެތައް ދަރިވަރުން ކޮންމެ އަހަރަކު މި މުބާރާތު ބައިވެރިވޭ. މީ މި މުބާރާތް ހިނގަން އެންމެ ރަނގަޅު ގޮތްތޯ އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލަން ޖެހޭ ކަމެއް މިކަމަކީ މީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި މުބާރާތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މުބާރާތުގެ ބައިވެރިންގެ އަދަދު މަދުވާނެ ގޮތަކަށް އެބަޖެހޭ ކަންކަން ތަރުތީބު ކުރަން. އެހެން މިދެންނެވީ، ޤައުމީ މުބާރާތުގަ ބައިވެރިވާން ޖެހެނީ އެހެން ސިޓީތަކުން އަތޮޅުތަކުން އެންމެ ފެންވަރު ރަނގަޅު މުބާރާތްތައް ބޭއްވި އޭގެ ތެރެއިން ހޮވިގެން އަންނަ ދަރިވަރުންގެ މައްޗަށް ބިނާ ކުރެވޭ މުބާރާތެއްގެ ގޮތުގަ ޤައުމީ މުބާރާތް އޮންނަންވީ. މިކަމާ ބެހޭގޮތުން ފުޅާ ދާއިރާއެއްގަ އަޅުގަނޑުމެން މަޝްވަރާތަކެއް އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ތަނުގަ ގެންދާނަން. މުބާރާތުގެ އުސޫލީ ކަންތައްތަކަށް ބަދަލު ނުގެނެސް، މުބާރާތް ހިންގާ ގޮތުގެ ކޮންމެވެސް ވަރެއްގެ ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމުގެ އިހުސާސް ކުރެވޭ. އެއީ އަޅުގަނޑުމެން މަޝްވަރާއެއް ދޫކޮށްލާނެ ކަމެއް. އިރާދަކުރެއްވިޔާ މިނިސްޓްރީގެ ފަރާތުން ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން ކީރިތި ޤުރުއާން އުނގަންނާ ދިނުމަށްޓަކާ މި ކުރާ ބުރަ މަސައްކަތްތަކަށް ދެވެން އޮތް އެންމެ މަތީ އެހީތެރިކަމާ އެއްބާރުލުން އަރުވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒު ހިނގަމުންދަނީ ކިންގް ސަލްމާން ސެންޓަރުގެ ތެރޭގަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކިންގް ސަލްމާން ސެންޓަރަކީ އެއީ ވަރަށް ރަނގަޅު ތަނެއް. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގުމަށް އެންމެ މުނާސިބް ބިނާއެއް ނޫން އެ ތަނަކީ. އެއީ މިހާރު ފެންނަ ފެނުމުގެ ސަބަބަކީ، ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މަސައްކަތް ބޮޑުވެފަ، ދަރިވަރުންގެ އަދަދު ގިނަވެފަ، އެތާނގެ ކްލާސްތަކުގެ އަދަދު މަދުވެފަ، އަދި އެތަން ޤާއިމު ކުރެވިފަ ހުރި ގޮތުން މިފަދަ މަރުކަޒަކަށް އިތުރު ބިނާއެއް ބޭނުންވާ ކަމުގެ އިހުސާސް މިއަދު އަޅުގަނޑުމެންނަށް އެބަ ކުރެވޭ. އެހެންވީމާ އަޅުގަނޑު ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ވެރިންނަށް ވެސް ދަރިވަރުންނަށް ވެސް ޔަގީންކަން އަރުވާނެ އިރާދަ ކުރެއްވިޔާމު، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ޚާއްޞަ ބިނާއެއް ދިވެހިރާއްޖޭގަ ޤާއިމު ކުރުމުގެ މި މަސައްކަތާ ބެހޭ ގޮތުން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއާ އަޅުގަނޑުމެން މަޝްވަރާ ކުރާނަމޭ. އިރާދަ ކުރެއްވިޔާ މި ވެރިކަމުގެ ދައުރުގެ ތެރޭގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް ޚާއްޞަ ބިނާއެއް ދިވެހިރާއްޖޭގަ ޤާއިމު ކުރެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ތިޔަ ލޮބުވެތި އެންމެހާ ބޭފުޅުންނަށް އަރުވަން. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަކީ ހަގީގަތުގަ ވަރަށް މާތް މަތިވެރި މަސައްކަތްތަކެއް ކުރާ ތަނެއް. އަޅުގަނޑުމެން މުސްތަޤްބަލްގަ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފުޅާކޮށް، ހިތުދަސްކުރާ ދަރިވަރުންގެ އަދަދު އިތުރުކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވަރުގަދަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދާނެ. އައްޑޫ އަތޮޅުގަ އިސްލާމީ މަރުކަޒެއް ޤާއިމު ކުރަމުން އެބަދޭ. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒެއް ފުވައްމުލަކު ޤާއިމު ކުރަމުން އެބަދޭ. އާ ބިނާއެއްގެ ވާހަކަ މި ދެންނެވީ. އަދި ހައްދުންމަތީ އަދި އެހެން ބައެއް ސަރަހައްދުތަކުގަވެސް މަރުކަޒުތައް ޤާއިމު ކުރަމުން އެބަދޭ. މިތަންތަނުގަ މި ޕްރޮގްރާމްތައް އިތުރުކޮށް، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުން މަޝްރޫޢުތައް އަޅުގަނޑުމެން ވަރުގަދަ ކުރާނެ. އިރާދަކުރެއްވިޔާ މި އަންނަ އަހަރުން ފެށިގެން ކޮންމެ މަހަކު ތިން ފޮތަށްވުރެ ގިނައިން ދަސްކުރާ ކުދިންނަށް ޚާއްޞަ ޕޮކެޓް މަނީއެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. ކީރިތި ޤުރުއާން ހިތުދަސްކުރާ ދަރިވަރުންނަށް ޕޮކެޓް މަނީއެއް ފޯރުކޮށްދެވުނު އަޅުގަނޑުގެ ވަޒީރުކަމު، ކޮންމެސް އެއް ވަޒީރުކަމެއްގެ މިހާރު ހަނދާން ނެތް ކޮން ކަމެއް ހަތަރު ފަހަރު ހުވާކޮށްގެން މިހިރީ. ކީރިތި ޤުރުއާން ކޮންމެ މަހަކުވެސް ވަކިވަރަކަށް ދަސްކުރީމަ ޕޮކެޓް މަނީއެއް ދެމުން ދިޔައީ. ވަކި ހިސާބަކުން އެކަން ހުއްޓުނީ. އަޅުގަނޑުމެން ވުޒާރާއިން ވަކިވި ހިސާބުން އެކަންތައް ހުއްޓުނީ. 500 ޙާފިޒުންގެ ޕްރޮގްރާމްގެ ތެރެއިން ޙާފިޒްކަން ނިންމި ދަރިވަރުން މިހާރު ރާއްޖޭގެ ވަރަށް ގިނަ ސަރަހައްދުތަކުގަ އަދި އަމުދުން މާލޭ ސިޓީގަ މިފަހަރުވެސް އިމާމު ތަރާވީސް ކުރިކަމީ އަޅުގަނޑުމެން ނުހަނު އުފާވާ ކަމެއް. އަޅުގަނޑުމެން އެ މަޝްރޫޢު ޙާޞިލް ކުރަން ބޭނުންވި ނަތީޖާއަކީ އެއީ. އެ މަޝްރޫޢު އެގޮތަށް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން ބޭނުންވޭ. އަދި ސަރުކާރުގެ މަރުކަޒުގެ ތެރޭގަ ހިންގާ މަޝްރޫޢުތަކުގެ އިތުރުން، އަމިއްލަ ފަރާތްތަކުން ވެސް ޤުރުއާން ހިތުދަސްކުރުން މަޝްރޫޢު އެބަ ގެންދޭ. އެތަންތާވެސް އިސްކޮށް ހަރަކާތްތެރިވާން ތިބީ 500 ޙާފިޒުން ޕްރޮގްރާމް ނިންމާފަ، އިމްތިޙާން ޙާޞިލް ކުރެއްވި ދަރިވަރުންކަން އުފަލާއެކު ފާހަގަކުރަން ޖެހޭ. އެހެންވީމަ މި މަޝްރޫޢުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން ބޭނުންވާ ކަމެއް. އެހެން އިރާދަކުރެއްވިޔާ އަޅުގަނޑު މި ދެންނެވި ބީދައިން މި އަންނަ އަހަރުން ފެށިގެން ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ހިތުދަސްކުރާ މަޝްރޫޢުގެ ތެރޭގަ އުޅުއްވާ ދަރިވަރުން ކޮންމެ މަހަކު ތިން ފޮތަށްވުރެ އިތުރަށް ދަސްކުރާ ކުދިންނަށް ޚާއްޞަ ޕޮކެޓް މަނީއެއް އަޅުގަނޑުމެން ފޯރުކޮށްދޭނަން. އޭގެ އިތުރުން ޤުރުއާން ހިތުދަސްކުރާ ކުދިން ޢުމްރާއަށް ފޮނުވުމުގެ މަޝްރޫޢު ވެސް މިއަހަރު އަޅުގަނޑުމެން ފަށާނަން. އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑު ކުރިން ދަންނަވާފަ އޮންނާނެ އެހެން ޖަލްސާއެއްގަ ޙައްޖުގެ ފަހުން އަޅުގަނޑުމެން މަޝްރޫޢު ފަށާނެ ވާހަކަ. އިރާދަ ކުރެއްވިއްޔާ މިހާރު ޙައްޖު ނިމިއްޖެ. މިހާރު މިއޮތީ އެކަން ފަށަން ޖެހިފަ. އިންޝާﷲ ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އެ މަޝްރޫޢު ފަށާނަން. އެންމެ ފުރަތަމަ އެކަން ފަށާ ގޮތަށް އޮތީ ފުވައްމުލައް ސިޓީ ކީރިތި ޤުރުއާން ހިތުދަސްކުރި ހަތް ދަރިވަރަކު ޢުމްރާއަށް ފޮނުވުމުގެ ގޮތުން އިރާދަ ކުރެއްވިއްޔާ ކުރިއަށް މި ދެމަސް ތެރޭގަ އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ކީރިތި ޤުރުއާނަށް ސަރުކާރުގެ ފަރާތުން ދެއްވާ އަހައްމިޔަތުކަން ވަރަށްވެސް ބޮޑު. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ވަރަށް ރަނގަޅަށް އެވާހަކަތައް ބަޔާން ކުރައްވާފަ އެބައޮތް. އެކަން ތަންފީޒު ކުރުމަށް ހަވާލު ކުރެވިފަ އޮތީ މި އިދާރާއަށް ކަމުން އަޅުގަނޑުމެން މިތަނުގެ ފަރާތުން ކުރިއަށް ގެންދާ އިންޝާﷲ ދެވެން އޮތް އެންމެ ބޮޑު އެހީތެރިކަމެއް ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒަށް އަރުވާނެކަން އަޅުގަނޑު ޔަގީންކަން އަރުވަން މިރޭވެސް. ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސްވެރިން އަދި ހުރިހާ މުވައްޒަފުން ކުރައްވާ ބުރަ މަސައްކަތް އަޅުގަނޑުމެން އަގުވަޒަންކުރަން. އަޅުގަނޑުމެންނަށް އެނގޭ ތިޔަބޭފުޅުން ވަރަށް ބުރަ އަދި ވަރަށް ނުތަނަވަސް މާހައުލެއްގަކަން މަސައްކަތް ކުރައްވަނީ. ކިންގް ސަލްމާން ސެންޓަރުގެ އޭސީގެ މަސައްކަތް ވެސް އަޅުގަނޑުމެން ކުރިއަށް އެބަ ގެންދަން. އެހާ ހޫނުގަދަ މާހައުލެއްގަ ތިބޭފުޅުން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރައްވާކަން އިހުސާސް ކުރެވޭ. އަދި މުބާރާތުގެ ކަންކަން އިންތިޒާމް ކުރެއްވުމުގައި ހަމަ ވަރަށް ބުރަކޮށް ބޭފުޅުން މަސައްކަތް ކުރެއްވި. ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ މުވައްޒަފުން އަދި ސްޓިއަރިން ކޮމިޓީގެ އިއްޒަތްތެރި މެމްބަރުން ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގައިވެސް އަދި މިނިސްޓްރީގެ ފަރާތުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ތިޔަބޭފުޅުންނަށް ހެޔޮ ދުޢާ ރައްދު ކުރަން. ހުރިހާ ކަމެއް އެއްވަގުތެއްގަ ހައްލެއް ނުކުރެވޭނެ. އެހެންނަމަވެސް ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވޭނެ. އަޅުގަނޑުމެން ހުރިހާ ކަމެއް ހައްލު ކުރުމަށް އަބަދުވެސް މަސައްކަތް ކުރާނެ ދެމިތިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. މިރޭގެ ޖަލްސާއަށް އިއްޒަތްތެރި ޝަރަފު މެހްމާން ނާއިބް ރައީސް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް ބައިވެރިވަޑައިގެންނެވި ކަމީ އަޅުގަނޑުމެން އެންމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އެމަނިކުފާނަކީ މައުހަދުގެ ދަރިވަރެއް، އަޒްހަރު ޔުނިވަރސިޓީގެ ދަރިވަރެއް، ޤުރުއާން މުބާރާތްތަކުގެ ބައިވެރިވެވަޑައިގެންނެވި ކިޔަވަން އުޅުއްވި ދުވަސްވަރުގަ. އަޅުގަނޑަކީ އެމަނިކުފާނުގެ ޤުރުއާން މުދައްރިސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް ވީޕީ ޙުސައިން މުޙައްމަދު ލަތީފް މި ޖަލްސާގެ ބައިވެރިވަޑައިގަންނަވާކަން. އަޅުގަނޑުމެންނަށް ލިބޭ ވަރަށް ބޮޑު ޔަގީންކަމެއް އަޅުގަނޑުމެންގެ ތަޞައްވުރާ އެއްގޮތަށް ސަރުކާރުގެ މަތިފަނޑިން އެއްބާރުލުމާ އެހީތެރިކަން ދެއްވާނެކަން. އެއީ ޤުރުއާން ކިޔަވާ، ޤުރުއާނުގެ ތެރޭގަ އުޅެ ބޮޑުވި ތަރުބިޔަތުވެގެން ތިއްބެވި ބޭފުޅުން. އަދި ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑުމެން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން މިކަމަށް ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އެބައޮތް. އަޅުގަނޑުގެ ވާހަކަ ދިގުކުރާކަށް ނެތީމު. އަޅުގަނޑުގެ ދުޢާއަކީ މި މުބާރާތަކީ ކާމިޔާބު މުބާރާތެއް ކަމުގަ މިންވަރު ކުރެއްވުން. އަދި ފަނޑިޔާރުން އިންސާފުވެރިކަމާއެކުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް އެބައޮތް. މި މުބާރާތުގެ ފަނޑިޔާރުން ގޮތުގަ ތިއްބެވީ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅުން. ހުރިހާ އެންމެންގެ ވެސް އުސްތާޒުން އެއީ. ވަރަށް ގިނަ ބައެއްގެ އުސްތާޒުން އެއީ. އެހެންވީމަ އެބޭފުޅުން އިންސާފު ކުރައްވާނީ އެންމެންނަށް ވެސް ހަމަހަމަކަމާއެކުގަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ ވަކި ބަޔަކަށް ޓްރޭނިން ދެއްވި ބޭފުޅުންނެއް ނޫން. އެއީ ހުރިހާ އެންމެންނަށް ޓްރޭނިން ދެއްވި ބޭފުޅުން އޭގެ ތެރޭ ގިނައީ. އެހެންވީމަ އެބޭފުޅުން އެއީ އިންސާފުވެރިކަމާއެކުގަކަން ފަނޑިޔާރުކަން ކުރައްވާނެ. އެކަމަށް އަޅުގަނޑުގެ ޔަގީންކަން އެބައޮތް. މުބާރާތުގެ އެންމެހާ ބައިވެރިންނަށް ކާމިޔާބަށް އެދެން. މުބާރާތެއްގަ ވަނައެއް ނުލިބުނަސް އެއީ ދެރަވާންޖެހޭނެ ކަމެއް ނޫން. ހުރިހާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ ވާހަކަ ވެސް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައެއް ނެތް. ވަކި އަދަދަކަށް އޮތީ ބަޔާން ކުރައްވާފަ. ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، "منهم من قصصنا عليك ومنهم من لم نقصص عليك وكلم الله موسى تكليما." ބައެއް ރަސޫލު ބޭކަލުންގެ ވާހަކަ ކަލޭގެފާނަށް ކިޔާދެއްވީމޭ، އަނެއްބައި ބޭކަލުންގެ ވާހަކަ ކިޔައެއް ނުދެއްވަމޭ. އަދި މޫސާގެފާނަށް މެދުވެރިއެއް ނެތި ވަޙީ ބަސްފުޅު ﷲ ބާވާލެއްވިއޭ. އެކި ދަރަޖަތައް މި ހުންނަނީ. މޫސާގެފާނު އެއްވަނައެއް ދިޔައީ. އެހެންނޫން. އެއީ މެދުވެރިއެއް ނެތި ބަސް ވަޙީ ކުރެއްވި. ދެން ބައެއް ބޭކަލުންގެ ވާހަކަ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ މިވަނީ ނަންފުޅު. އަނެއްބައި ބޭކަލުންގެ ވާހަކައެއް ނަމެއްވެސް ނެތް. އެކަމަކު އެ ބޭކަލުންނަށް ﷲގެ ތަޢުރީފެވެ. އެހެންވީމަ ޤުރުއާން މުބާރާތެއްގެ އަދި އެނޫން މުބާރާތެއްގެ ހުރިހާ އެންމެންގެ ނަން ޝަރަފުވެރިކަމާއެކު ނުއިވިދާނެ. އޭގެ މާނައަކީ އެމީހަކީ ޝަރަފުވެރި މީހަކަށް ނުވަނީކީއެއް ނޫނޭ. މުބާރާތެއް، ޤުރުއާން މުބާރާތް، ޤައުމީ ޤުރުއާން މުބާރާތެއްގަ އަދި އަމްދުން ބައިވެރިއެއް ގޮތުގަ ވުމަކީ ވެސް އެއީ ޝަރަފެއް. އެ ކޮންމެވެސް މަތީ ފެންވަރެއް އެ ކުއްޖެއްގެ ކިބައިގަ ހުރެގެން ޤުރުއާން މުބާރާތު ބައިވެރިވޭނެ. މިރޭ ޖަލްސާ ފެށިގެން ދިޔައިރު އަޅުގަނޑު އަޑުއަހަން އިނީ ޖަލްސާ ކިޔެވި ކުއްޖާގެ ކިޔެވުމާ ދޭތެރޭގަ. ވަރަށް ފުރިހަމަ ކިޔެވުމެއް. ވަރަށް ފުރިހަމަ ރީތި ކިޔެވުމެއް. އެކުއްޖާ އަޅުގަނޑު ކާމިޔާބަށް އެދެން. އެކަމަކު އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭނެ ލޮބުވެތި ބެލެނިވެރިން ވެސް ދަރިވަރުން ވެސް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ކީރިތި ޤުރުއާން ރީތިކޮށް ކިޔަވާ ފަދައިން ކީރިތި ޤުރުއާންގެ ޙުކުމް އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ޤާއިމް ކުރަން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ އޮތް ހުރި ޙުކުމްތައް އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ކަންކަން ބާއްޖަވެރި ކުރުމަށް ގޮވާލައްވާފަ ހުރި ގޮވާލެއްވުންތައް. ކީރިތި ޤުރުއާނުގެ އަޚްލާޤު. އެހެންވީމަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތާ ބެހޭ ގޮތުން އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރެވުނު ހިނދު ވިދާޅުވަނީ އެކަލޭގެފާނުގެ އަޚްލާޤަކީ ކީރިތި ޤުރުއާނޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ ތެދުވެރިކަން ބާއްވަން އެބަޖެހޭ. އިޚްލާޞްތެރިކަން އަޅުގަނޑުމެން ޙަޔާތުގަ ބާއްވަންޖެހޭ. އިޙްސާންތެރިކަން ބާއްވަންޖެހޭ. ޞުލްޙަވެރިކަން ބާއްވަންޖެހޭ. އަޚުވަންތަކަން ބާއްވަންޖެހޭ. އެކަމަކު، ޤުރުއާން ކިޔެވުމާއެކު އަޅުގަނޑުމެން ހިތްތަކަކީ އެއީ ނިފާޤުން ޒީނަތްތެރިވެފައިވާ ހިތްތަކެއް ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ އަޚުލާޤުގަ އަނެއް މީހުންނާ ދޭތެރޭގަ ނުނިޔަތްލައިގެން އުޅޭ ބަޔަކު ކަމުގަ ވެއްޖެނަމަ، ދެކޮޅުވެރި ބަޔަކަށް ވެއްޖެނަމަ، ޙަސަދަވެރި ބަޔަކަށް ވެއްޖެނަމަ، އަޅުގަނޑުމެންގެ ސަފުތައް ރޫޅިގެން ހިނގައިދާނެ. އެހެންވީމަ ޤުރުއާނުގެ ރީތި ސިފަތަކާ އަޚުލާޤު އަޅުގަނޑުމެން ކިބައިގަ ހުންނަން ޖެހޭނެ. ނެތިމޮށުމާ، ޙަސަދަވެރިވުމާ، ރުޅިވެރިކަމާ، ނޭއްގާނެ ކަންތައްތަކާ، ނުކިޔަމަންތެރިކަމާ، މިކަންކަން އަޅުގަނޑުމެންގެ ތެރެއިން ނެތިވެގެން ގޮސްގެން، އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުމާ، ނަޞްރާ ނަސީބާ ކާމިޔާބު ލިބިގެން ދާނެ. މި ދީނީ ހުރިހާ ވާހަކައެއް އުސްތާޛާ ޙައްވަގެ ވާހަކަ ކިޔާދެއްވާފަ، އަދި އުސްތާޛާ ސައުދާންގެ ވާހަކައިގެ ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކާފަ. އެހެންވީމަ އެ ވާހަކަތަކުގެ ތެރެއަށް ދާކަށް އަޅުގަނޑު ނެތިން. އަޅުގަނޑުގެ ހެޔޮ ދުޢާ އިންޝާﷲ އެބަ ތިޔަ ހުރިހާ ބޭފުޅުންނާއެކު މުބާރާތުގެ އެންމެހާ ބޭފުޅުންނަށް ކާމިޔާބަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރު ތިޔަ ދެއްވި އަގުހުރި ނަސޭހަތާ އިރުޝާދުތަކަކީ އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް ބޭނުންތެރި އިރުޝާދުތަކެއްކަން ގަބޫލުކޮށް، މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މި ހަފްލާގަ ދެން ކުރިއަށް އޮތީ ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ހުޅުވާދެއްވުން. މުބާރާތް ހުޅުވާދެއްވާނީ މި ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. މާނައީ، ހަމަކަށަވަރުން ﷲގެ ފޮތް ކިޔަވާ، އަދި ނަމާދު ޤާއިމްކޮށް، ތިމަންރަސްކަލާނގެ އެއުރެންނަށް ދެއްވި ތަކެތިން ސިއްރާ ފާޅުގާ ހޭދަކޮށް އުޅޭ މީހުންނީ، ގެއްލުން ނުވާނޭ ވިޔަފާރިއަކަށް އެދޭ ބައެކޭ. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު. މި ޖަލްސާގެ ޙާޟިރީންނާ މުޚާޠަބްކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ކީރިތި ޤުރުއާނުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ އެންމެހާ ބައިވެރިން، ލޮބުވެތި އުސްތާޒުންނާ މުދައްރިސުން، ލޮބުވެތި ދަރިވަރުންގެ ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކީރިތި ޤުރުއާންގެ 36 ވަނަ ޤައުމީ މުބާރާތުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވުމުގެ ފުރުޞަތު އަޅުގަނޑަށް ލިބުނު ކަމީ ވަރަށް ބޮޑު އުފަލެއް އަޅުގަނޑަށް ލިއްބައިދިން ކަމެއް. އެކަމަށްޓަކާ ވުޒާރާގެ އަޅުގަނޑުގެ މުދައްރިސް އައްދުކްތޫރާ އަދި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ އިސްވެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާނަކީ މުސްލިމުންގެ ދުސްތޫރު. އެއީ މަތިވެރިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މައްޗަށް ބާވައިލެއްވި މޫރިތި ފޮތް. އެ ފޮތުގަ އެއްވެސް ޝައްކެއް ޚިލާފެއް ނެތް. އަދި އެ ފޮތް ކިޔަވާ، އެ ފޮތުން އުނގެނުމަށް ވަރަށް ގިނަ، އެ ފޮތް ކިޔަވާ، އެ ފޮތުން އުނގެނުނު ވަރަކަށް ގިނަ ޢިލްމުތަކެއް ޙާޞިލުވެގެންދޭ. ކަންކަމުގެ ޙަޤީޤަތް އެނގި އީމާންތެރިކަން ވަރުގަދަވެގެންދޭ. އާދެ، ކީރިތި ޤުރުއާން ރީތިކޮށް ކިޔަވާ އަޑުއައްސަވާ ވޮޑިގަތުމަށް މާތް ﷲ ލޯބިފުޅު ވޮޑިގެންވޭ. އެކަން ކީރިތި ރަސޫލާގެ ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ސާބިތުވާން އެބަހުރި. އަދި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަށް ބާރުއަޅުއްވާ ޙަދީޘް ކުރައްވާފަވެސް އެބަވޭ. ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތަކީ، އަދި ރާއްޖޭގެ ޤައުމީ ފެންވަރުގަ ބާއްވާ ކީރިތި ޤުރުއާނުގެ އެންމެ ބޮޑު ދަރުބާރަކީ މީ. އެހެންކަމުން މި މުބާރާތުގެ ބޭއްވުން އަހަރަކަށް އަހަރަށްވުރެ ހަރުދަނާ ކުރަން، ފެންވަރު ރަނގަޅު ކުރަން ސަރުކާރުން ބޭނުންވޭ. މުބާރާތުގެ މުޅި ރާއްޖޭގެ ތަމްސީލު ކުރުން އިތުރު ކުރަން، މުބާރާތަށް ދެވޭ އިނާމު އިތުރު ކުރުމަށް ސަރުކާރުން ބޭނުންވޭ. އިރާދަކުރެއްވިއްޔާ، މި ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތުގެ ހައިބަތާ ޝަރަފު އަޅުގަނޑުމެން އިތުރު ކުރާނަން. އަދި މުބާރާތް ބޭއްވުމުގެ ފެންވަރުވެސް އަޅުގަނޑުމެން ރަނގަޅު ކުރާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ، އިސްލާމް ދީނަށް ލޯބިކުރާ ދިވެހިވަންތަ ޤައުމިއްޔަތެއް ބިނާ ކުރެއްވުން. އިސްލާމީ ކަންކަމަށް ރާއްޖޭގަ ދޭ ސަމާލުކަން އެމަނިކުފާނު ޒަޢާމަތުގަ މިވޭތުވެދިޔަ 7 މަސް ދުވަސް ތެރޭގަ ވަނީ އިތުރު ކުރައްވާފަ. ކީރިތި ޤުރުއާން ކިޔަވާ ޒުވާން ކުދިން، ކުޑަކުދިންނަށް މިސްކިތްތަކުގަ އިމާމުވެ ނަމާދުކޮށް، ރީތިކޮށް ޤުރުއާން ކިޔެވުމުގަ އިތުރަށް ކުރިއަށް ދިޔުމުގެ މަގު ވަނީ ހުޅުވާދެއްވާފަ. ޒުވާން ޚަތީބުން ތަމްރީނުކޮށް، ޚުޠުބާ ކިޔުމުގެ އިމާމުކަން ކުރުމުގެ ފުރުޞަތު ވަނީ ދެއްވަން ފައްޓަވާފަ. ޤުރުއާން ކިޔަވާދޭ، ޤުރުއާން ހިތުދަސްކޮށްދޭ ކްލާސްތައް އިތުރުކޮށް، ޤުރުއާން ހިތުދަސްކުރާ ކުދީންނަށް އިތުރު އިނާޔަތާ އެހީތެރިކަން ދައުލަތު ފަރާތުން ދިނުމަކީ މި ސަރުކާރުގެ އަމާޒެއް. މީގެ އިތުރުން، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ދައުރު ފުޅާކޮށް، ރާއްޖޭގެ މިސްކިތްތަކަކީ ގިނަގިނައިން ޤުރުއާން ކިޔަވާ އުނގަންނާދޭ ތަންތަނަށް ހެއްދެވުމަށް އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން މަސައްކަތް ކުރާނަ ވާހަކަ ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގެ ފެންވަރުގަ، އަދި ރަށްރަށުގެ ފެންވަރުގަ ވެސް، އަދި އަތޮޅުތަކުގެ ފެންވަރުގަ ވެސް ގިނަ ޤުރުއާން މުބާރާތްތައް ކޮންމެ އަހަރަކު ބާއްވަމުން އެބަދޭ. އަދި ކުންފުނިތަކާ ޖަމާއަތްތަކުން ވެސް، އަދި އޮފީސްތަކުން ވެސް ޤުރުއާން މުބާރާތްތައް އިންތިޒާމް ކުރަމުން އެބަދޭ. މިއީ ވަރަށް އުފާވެރި ކަމެއް. ޤުރުއާން މުބާރާތްތައް ވީހާ ކުލަގަދަކޮށް، ޝަރަފުވެރިކޮށް ބޭއްވުމަށް އިސްކަން ދެއްވާކަން ވެސް އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހުމާއެކު ފާހަގަކުރަން. މިކަންކަމުން ރަމްޒުކޮށްދެނީ، ހެޔޮ ކަންކަމަށް އަވަސްވެގަތުމަށް ދިވެހީންގެ ހިތްތަކުގައި އޮތް ޝައުގު، އިސްލާމް ދީނަށް ދިވެހީން ދެއްވާ އަހައްމިޔަތުކަން، އަދި ދަރީންނަށް ރަނގަޅު ތަރުބިޔަތާ ޢިލްމު ދިނުމަށް ދިވެހިން ދޭ އިސްކަން. އެހެންކަމުން ސަރުކާރުން މިފަދަ ކަންކަމަށްދޭ ތަރުހީބު އަދި ދޭ އެއްބާރުލުން ކުރިމަގުގަ އިތުރުވެގެންދާ ކަމުގެ ޔަގީންކަން ލޮބުވެތި ރައްޔިތުންނަށް ދޭން. އަދި ބައިނަލްއަޤްވާމީ ޤުރުއާން މުބާރާތުގަ ދިވެހިރާއްޖޭން ބައިވެރިވުން އިތުރުކޮށް، ދިވެހި ދަރިވަރުންނަށް ޤުރުއާން ކިޔުމުގެ ދުނިޔޭގެ ފެންވަރުގަ ގިނަ ކާމިޔާބުތައް ހޯދާ ދިނުމަކީ ސަރުކާރުން ވަރަށް ބޭނުން އަދި ވަރަށް އިސްކަންދޭނެ ކަމެއް ކަމުގަވެސް ދަންނަވަން. އާދެ، މި މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނު ކުދިން އެންމެ ފުރަތަމަވެސް ޤަބޫލުކުރަންވީ، މިއީ ރާއްޖޭގަ ބޭއްވޭ އެންމެ ޤަދަރުވެރި، އެންމެ ބޮޑު ޤުރުއާން މުބާރާތްކަން. އެހެންވީމާ، ޤުރުއާން ކިޔަވާ އެތައް ހާސް ކުއްޖެއްގެ ތެރެއިން މި މުބާރާތުގަ ހޮވުމަކީ ނުވަތަ ފުރުސަތު ލިބުމަކީ ބޮޑު ނަސީބެއްކަން. މުބާރާތުގަ ފުރިހަމަ ކާމިޔާބެއް ހޯދުމަށް ކޮންމެ ކުއްޖަކުވެސް ގަދައަޅާ މަސައްކަތް ކުރަންވާނެ. މިފަދަ ޤުރުއާން މުބާރާތެއް ދަރިވަރުން ވާދަކުރާއިރު ހަނދާނުގަ ބަހައްޓަން ޖެހޭ މުހިއްމު ނުކުތާތަކެއް ވެސް އެބަހުރި. އެގޮތުން ޤުރުއާން ކިޔެވުމަކީ ހަމައެކަނި މުބާރާތަކަށް ތައްޔާރުވުމުގަ ކުރާ ކަމަކަށް ވެގެން ނުވާނެ. ޤުރުއާން ކިޔެވުމަކީ އަޅުކަމެއް. ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން މިންވަރެއް ކިޔަވަން މަސައްކަތް ކުރަންވާނެ. އަދި ޤުރުއާން ކިޔަވާ ކޮންމެ ވަގުތެއްގަވެސް ތަރުތީލު މަގުން ކިޔެވުމަށް ސަމާލުކަން ދޭންވާނެ. ތަރުތީލު މަގުން ކިޔެވުމަކީ ޤުރުއާން ކޮންމެ އަކުރަށްވެސް އެ އަކުރެއްގެ ޙައްޤު އަދާ ކުރުމާއެކު، އެ އަކުރެއްގެ މަޚްރަޖުން ކިޔަވަމުން ޤުރުއާން ކިޔެވުން. ޤުރުއާން ކިޔެވުމާއެކު ޤުރުއާން ތަދައްބުރު ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް. އޭގެ މާނަޔަކީ، ކީރިތި ޤުރުއާން ކިޔަވަމުންދާއިރު އާޔަތްތަކުގެ މާނަ ހޯދާ ބަލާ، ފުންކޮށް ވިސްނާ ފިކުރު ކުރުން. އެ އާޔަތްތަކުން އަޅުގަނޑުމެންގެ އުޅުމާ ގުޅުންތަކަށް ހެޔޮ ބަދަލެއް އަންނާނީ އެފަދައިން ވިސްނާ ފިކުރުކޮށް ޤުރުއާން ކިޔެވުމުން. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ މި މުބާރާތުގަ ވާދަކުރާ އެންމެހާ ދަރިވަރުންނަށް ފުރިހަމަ ކާމިޔާބަކަށް އެދެމުން. އަދި މުބާރާތަށް ދަރިވަރުން ތަމްރީނު ކުރެއްވުމަށް މުދައްރިސުންނާ ބެލެނިވެރިން ތިޔަ ކުރެއްވި އަގުހުރި މަސައްކަތްތަކަށް ހިތްވަރު ދެމުން. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް އަދި ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އެންމެހާ މުވައްޒަފުންނަށް މުބާރަކްބާދު ރައްދުކުރަމުން. އަދި އެކި ގޮތްގޮތުން މުބާރާތަށް އެހީތެރިވެދެއްވި އެންމެހާ ފަރާތްތަކާ، އެންމެހާ ބޭފުޅުންގެ މަސައްކަތްޕުޅުތަކަށް ބަރަކާތްލެއްވުމަށް ދުޢާ ކުރަމުން. މި މުބާރާތަކީ ރަޙްމަތާ ދަރުމައިން ފުރިގެންވާ ކާމިޔާބު މުބާރާތެއް ކަމުގަ ލައްވާށި. އަދި ތިޔަ އެންމެހާ ދަރިވަރުންނާ، އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރިކަމާ އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ނައިބު. މަނިކުފާނުގެ އަގުހުރި ވާހަކަފުޅުގަ ކީރިތި ޤުރުއާނަށް ދިވެހިންގެ ހިތްތަކުގަ އޮންނަ ލޯބި އިތުރުކުރުމުގެ މާތް މަސައްކަތް ކުރުމުގެ އަޒުމާއި ހިތްވަރު އަޅުގަނޑުމެން އެންމެންނަށްވެސް އިތުރަށް ލިބިގެން ހިނގައްޖެކަން ކަށަވަރު. އާދެ، ޤުރުއާން ކިޔެވުމުގެ މުބާރާތެއް މުބާރާތަކަށް ވާނީ ކިޔަވާ ކިޔެވުމަށް އިންސާފު ކުރެވިގެން. ދެން ފެނިގެންދާނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތުގަ އިންސާފު ކުރުމަށް ކަނޑައަޅާފައިވާ ބޭފުޅުންނާ ބެހޭ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. އަލްކޫފިއްޔާ ޢަން ޢާޞިމާ، ރިވާޔަތު ޤާލޫންގެ އިޖާޒާ. މިހާ ހިސާބުން ގުރުއާން ކިޔެވުމުގެ 36 ވަނަ ޤައުމީ މުބާރާތް ފެށުމުގެ ރަސްމިއްޔާތު ނިމުނީ. އަދިވެސް އެއްފަހަރު ޖަލްސާއަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތިޔަ އެންމެ ބޭފުޅުންގެ ޝަރަފުގަ މި މާލަމުގެ ބޭރުގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެއްވުމަށް ދަޢުވަތު އަރުވަން. ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.